สบายดีพี่น้อง สบายดีเบิดสุขุสุคนเนาะ ลงมาสวนอีกละ แตงโม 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 ยังคือมาพันกันนะนี่ เริ่มมีหมากแล้วพี่น้อง เพราะว่าช่วงน่ะหดน้ำมันหลาย มันเลยบ่จับหมาก มีแต่หด หด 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 ผู้ให้หดก็ หมากก็บ่จับ วันนี้เซาหด เซาหดมา 3 วัน มาลงมาเบิ่งอีกทีนะ เริ่มจับหมากแล้วบัดนี้ บ่ได้เลือกเลยหมาก นี่จับบ่ได้ เห็นบ่ เห็นบ่นี่ นี่ หมากบ่ได้เลือกเลย จับหมากบ่เลยเด้นี่ ใส่หมากบ่ล่ะ นี่ใส่หมากแล้วนี่ก็ได้ เออ เป็นอันนี้เนาะ หมากโมนะ เวลามันใส่ดอกเขาบ่ให้หด บ่อยากให้หดมันหลายเพิ่นว่า หน่วยนี้นั่นบ่ได้ปิดเลย อย่ามันนะ เอาเบิดนะพี่น้องเอ้ย บ่ได้เลือกเลยนะ หน่วยมันนะ เพราะมันผิดพลาดแล้ว กำลังใส่หมาก นี่ใส่หมากเด้นี่พี่น้องนี่ เออ ถือว่ามีท่าทีแบบดีขึ้น เฮาบ่ได้หดน้ำมัน 3 มื้อ ให้ไปเร่งน้ำมันช่วงหมากมันสิใหญ่พวกเพิ่นว่า เด้นี่มีขึ้นมาเลยเด้นี่หมากนี่พี่น้องนี่ นี่เด้นี่หากอยากบิดๆแหน่กะซ่างมัน ขอแต่มีหมาก เบิ่งนำกันดูพี่น้อง แถวนี้เริ่มเป็นหมากขึ้นมาแล้ว พุ่มนี้ยังบ่มีหมากเลย บางขุมก็งาม งาม งามจนหมากบ่มี งามเหลือเกิน คือขุมนี้นะงามอีหลีนี่ หมากก็บ่มี ดูนี่ความงาม หากใส่หมาก ขุมนี้ก็งามคือกันนี่ หมากบ่มี ยังงงเลย เบิดละ คืนนี้น้ำหมอกบ่ลงแฮงปานใด เห็นอยู่ จับอยู่หลายอันใด นี่หมากมัน เบิ่งเครือแถวนี้พี่น้อง จนสิไปบ่ได้ หาหมากก็บ่มี โอ้ย งามโพดบ่เลยแนวใด งามโพดก็บ่มีหมากบ่ ดูผู้เครือนี่งามบ่ งาม ยาวก็ยาว แนมหาหมากสิ อันนั้นก็บ่มี ก็แล้วโลดแหล้ว ความหวังว่าให้นี่แหละว่ามันงามแหน่ หมากก็สิใหญ่อะ สุดท้ายบ่จับฮอดหมาก บ่มีฮอดหมากสิจับ แถวนี้บ่มีเลย เครือหลายๆนั่นนี่บ่มีเลย หมากบ่มีเลย ยอม ป่า แถวนี้บ่มีฮอดหมากพี่น้องเอ้ย ยอมเลยแถวนี้ บ่มีหมากจักหน่วย เป็นตาหงึดเลยนะ มันเป็นไปได้จั่งใด หมากมันบ่มีเลย เกษตรกรแตงโม เจ๊ง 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 นั่นน่ะ งามโพดก็บ่มีหมากเนาะ พอกระเทินกลางๆ จั่งเป็นหมากแหน่ ไฮ่นี่นะ เบิดไฮ่นะ แทบว่าบ่เห็นฮอดหมากโม ไฮ่นี่นะ มีอยู่ เครือนี่เห็นสอง คุ้มนี่เห็นสองหน่วยเท่านั้น แต่เก่าสิเว้าบ่หมากมันน่ะ กองอยู่ ปอ ตัวเครือมึงดูพี่น้อง งามอีหลีเด้อเครือนะ หมากมันอยู่ในไสบาดนี่ หล่นเบิด หล่นเบิด ปลูกหมากโมไว้เบิ่งเครือซื่อๆ บ่ได้เบิ่งหมากขนาดนี้ ไฮ่นี้ได้เป็นไฮ่กว่าหมู่ ไฮ่ใหญ่ๆ เนี่ย เอาไปมาซุมเครือขี้ลายๆ นี่สิเป็นหมากดีกว่าพี่น้อง เห็นบ่ล่ะ โห สิจับดีกว่าอีก ก็ถามผู้เขาปลูกว่าคันเครือมันงามโพดหมากก็บ่เป็นได๋ เครือธรรมดา ธรรมดา ลามส่ำน้อยๆ นี่ก็มันสิจับหมากดีอยู่พุ่นว่า นะ มันเป็นอยู่นี่ จับอยู่เด้ งามโพดก็บ่มี ไฮ่นี่เห็นหมากหลายกว่าหมู่นะ ไฮ่นี่แหละ เห็นว่าเห็นหมากแน่ หลายกว่าทุกไฮ่ นี่แถวนี้ นี่ นี่ จับเบิดละแถวนี้นะ ไฮ่ลุ่มละยอม ไฮ่ลุ่มละงามแฮง แต่ว่าบ่เป็นหมาก คันงามแล้วบ่อยากจับนะ เห็นบ่ หมากนี่ก็หล่นถิ่มซื่อๆ นี่ หล่นถิ่ม ที่จริงมันใหญ่เบิดแล้ว คันมันจับนะ ใส่เฮ็ดทางใดหมากหนึ่งอะ อยู่พี้หมากหนึ่ง ได้หมากส่ำนี้ก็งามอยู่นี่ มันลูกมาส่ำนี้ก็ถือว่ากลมงามอยู่ ลูกนี้จนใหญ่ละ อันนี้ก็จนใหญ่ขึ้นมาแล้วพี้ เป็นบ่พร้อมกัน แตงโมก็ได้ โอ้ย สู้เครือขี้ลายบ่ได้เฮานี่พี่น้อง เฮาว่าสิบ่เป็นหมากนะฮะ เป็นน่ะน้อยๆ เนี่ยเป็นเบิด ตัวใดงามแฮงบ่เป็นเลย งามเกินบ่เป็น โอ้ย คือเป็นอันนี้ ตัวนี้ก็ยังเป็นอยู่นะ เบิ่งดูพี่น้อง ทางลุ่มตัวน่ะงามแฮงอีหลี รอดี เบิ่งคันเป็นมันจับหมากนะ โอ้ย หมากบ่เว้าเด้อกองอยู่โลดนะ เบิดแล้วปุ๋ยนะ เจ้าหดเอาจ้ะ เขาหดเท่านั้นแหละ มันเบิดละ บ่พอจำเป็น เลยเพื่อนน่ะยังงามตั้งอยู่เขาบอกอยู่นู่น เครือนี่ก็ยังมี เครือนี่ก็ยังเป็น เออ น้อยๆ น่ะ เป็นเบิด ซุมน้อยๆ น่ะ เครืออะไรขี้ลายๆ น่ะ ตัวยาวๆ งามๆ อยู่ทางลุ่มตัวน่ะ เป็นบ่ บ่เป็น อ้าว เจ๊งเลย งามโพดก็บ่เป็นหมาก ต้องให้มันหลายดอกน้ำนะ เอาส่ำ อันให้มันจับหมากใหญ่ๆ อย่างใส่มันหลาย โพดวันนั้นสีดนอนซะ มื้อแลงจะมาสีดนอน หมากอยู่ไสเบิดหั่นนี่ เอ้ย หมากโมเอ้ย หมากโม พาให้หัวใจล่าลอยนั่นนี่นะ เทื่อนี้จับหมากอยู่บ่ จับอยู่บ่ท่าน เป็น เอาพี่อันนั้นมาอีกเลย อยู่ในสวนน่ะเป็นอยู่ 10 เปอร์เซ็นต์พี่น้อง บ่เป็นอยู่ 90 90 เปอร์เซ็นต์บ่เป็นหมาก คันมันเป็นมันก็ใหญ่ไวได้ เห็นบ่น่ะ นี่ นี่ เห็นบ่นี่ ใหญ่ไวไว เห็นบ่ นี่ ให้เป็นมันใหญ่ไว เห็นบ่ เบ่งขึ้น เบ่งขึ้นโลด คันมันจับนะ คล้ายๆ คือหมากฟักทองหั่นแหละ ดอกมันหล่นบ่ 3-4 มื้อ แล้วก็สิไป 2-3 มื้อคือละ ใบกรอบๆ เนาะ ลงมาฮอดไฮ่นี่เซย ลามมาฮอดพี้เสือ โอ้ โอ้ เจ็บท้อง คันแบบนี้ก็ไคอยู่เนาะ แบบนี้ พอได้กินถือแค่นั้น พอได้ขายดอก แบบนี้นะ คันได้ส่ำนี้ก็ไค เพราะที่จริงน่ะ มันสิเป็นหน่วยส่ำนี้เบิดละ หรือว่าใหญ่กว่านี้อีก มันสิใหญ่กว่านี้อีก คันแน่ เฮาแน่ไปบัดนี้มัน โอ้ย หน่วยนะ ตั้งพี้ เครือมันงามปานนี้ เป็นตาสะออนโลดนะ แต่นี่เป็นสะออนแต่เครือบ่ หมากบ่มี มันไปผิดตัวจุเฮาเร่งน้ำมันนั่นแหละ เร่ง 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 ดอกมันบ่จับ โอ้ย เนยจะย่างเลาะหลาย ย่านเหยียบเครือมันน่ะ อันว่าง่ายสุด อันบ่ต้องดูแลนี่ก็คือยกให้มันโลดจ้ะ มันนี่ปลูกไปโลด กำลังลามเครือแตกเครือ ที่ว่าง่ายที่สุด ข้าวโพดนี่ก็ยังอยู่ ถือว่าธรรมดา ข้าวโพด คุ้มนอนได้นี่ นี่ครับ เพราะว่ายังบ่ทันได้มาคุ้มมันซ้ำ นอนกินเลย กินยอด กินยอดไป เดี๋ยวมื้อแลงจะให้เพิ่นมาสิ อันข้าวโพดนี่คุ้มนอนแล้วนี่ นั่น ยังบ่ได้คุ้มอยู่ มื้อก่อนน่ะก็จนน่ะ บ่ได้มาสีด บ่ได้คุ้มเลย ข้าวโพดเฮาบ่เป็นตาเอาเลยเด้นี่ กำลังเขียวขึ้นมา ซอยกันหด พ้อกันใหม่เด้อพี่น้องเด้อ ขอบคุณที่ติดตามรับชมคลิปให้